แจ่ว บอกโซ่ว่าคันนี้ล่ะขายออกโลด สบายดียามแลงจ้ะพี่น้อง สบายดีเบิดทุกผู้ทุกคนจ้า ไข่ลูก ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิมจ้ะ มาพี่น้องมา อื่นแล้วก่อนจะเอา เออ นี่เพื่อที่แดนขายอีก ขายเป็น ขาย ตำบักหุ่งจ้ะ ใหญ่เติมเป็นตัวละ ตำมั่วตำซั่วเด้อมื้อนี้พี่น้อง ป้าบัวซื้ออันนี้มา เพื่อเจ้าจะได้ขาย ก็เลยสิตำสู่ลูกกินนะพี่น้อง เออ มันใหญ่แล้วของเจ้า หอยคางจ้ะ เป็นหอยคางพี่น้อง บ่แม่นหอยแครง ทอดหมู หมูทอด ทอดหมู จ้า มาพี่น้อง แซ่บๆ นำสามแม่ลูก เจ๊เจี๊ยบมายัง บอก จ้ะ เห็นป้าเจี๊ยบมาแล้วบ่ อือฮึ แสดงว่ายังบ่ทันมาบอก เจ๊เจี๊ยบไปบ้านอำมาลาพี่น้อง บ่ทันมาพี่หวังมานั่น ตั้งแต่เห็นสิตีรถเจ็ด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  ตำอีกแล้วพี่น้องเอ้ย ตำอีกแล้ว มาเด้อจ้ะ อาหารแลง แซ่บๆ อีกแล้ว จวดจ้าดพาดบึ้มอีกแล้ว ป้าบัว พาลูกกินรสจัดๆ อีกแล้วจ้ะ เสร็จจังสิเอาหอยลงไปโคเล่โคเล่ใส่พี่น้อง ตำมะละกอก่อนให้เพิ่นนิ่มก่อน ซิมดูบ่หำ ได้เลย ฮะ ชิม ซิมก่อน ให้พ่อหอมเตะลงน้ำ หอม สิได้ตัดหอยพี่น้อง โอ้ย แซ่บอีหลีมื้อนี้พี่น้องเอ้ย ใส่หอยลงไปแล้วก็ โอ้โห สุดยอดเลยจ้ะ มา ป้าบัวสิเอาหอยลงโคเล่โคเล่แล้วก็กินได้แล้วจ้ะพี่น้อง มาเด้อพี่น้องเด้อ เบิดทุกผู้ทุกคนเด้อพี่น้อง ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิมเด้อพี่น้องเอ้ย มาเด้อ แม่เริ่มหอมแล้วบาดนี้มึงตาย ตัดจุ๊บ อะไร อะไรเริ่มหอม มี นี่ เริ่มมีกลิ่นแล้ว เริ่มมีกลิ่นแล้ว ซ้อนอยู่ใกล้มือก็เอาซ้อนโลดพี่น้อง ก็เลยเป็นค่อนข้างเซียน อันนั้นนี่ กินมากก็ได้หน่วยเลยนะ สองสามหน่วย ตำบักหุ่งไปกับพังข้าวไปเด้อพี่น้อง เสียงอ้อมๆ อยู่ อุ้ย ฟังแล้วก็หดหู่นำเนาะพี่น้อง ครอบครัวผู้สูญเสีย ครอบครัวทหาร โอ้ย เสียใจนำเด้อพี่น้องเด้อ ส่งกำลังใจ คือเก่าไป ครอบครัวป้าบัวก็ได้ ได้แต่ติดตามข่าวนั่นแหละป้าบัวก็ ว่างแน่ก็ฟังข่าว นี่ ตำหอยจะตำหอย ใส่โลดเป็นหยังนี่ลูก ฮะ เนาะ ใส่ลงไปในโลด กินข้างๆ กันในโลดพี่น้อง มันจังบ่หลายอันหลายแนว เอามาผักชี ผักหยัง ผักกินกับตำมา ไป เข้ากินในเฮือนเนาะ มา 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 ป้าลุงกินนำกันเด้อ เรียบร้อยแล้ว มาจ้ะ มาจ้ะพี่น้อง มาจ้ะ สบายดีพี่น้อง ยาม สบายดี มาเอาไปจับนะ มาเด้อ มาเด้อ จับมาเด้อ ไปจับมาพอดีพี่น้อง หมูทอดนำ ตำมั่วตำซั่ว ตำหอย ตำหอยคางพี่น้อง แซ่บบ่วิ แซ่บอยู่ กิน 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 ไปวัดมื้อนี่ พอไปกลัวเขาเจ้าตำ บ่ได้เซาตีนเซามือ ผู้ตำ ตำบักหุ่งขายดี นะครับ ตำบักหุ่ง สวัสดีจ้า 1 ชั่วโมง เฮ็ดงานก็ โอ้ย กินตำ แต่ว่ากินกับข้าวเลยพี่น้อง ครับ พวกเขา ผักเนี่ย ผักหอม ผักขะ หอม ผักขะ ผักของบ้านบ่ชอบ ผักหอม ฮุบตำบักหุ่งมันละแซ่บกะเนาะ ผักขะ ลืมหยัง ลืมใส่บักกอก พี่น้องเอ้ย แซ่บคือเก่า หลายแนวโพด กี่คำก็ยังเหมือนเดิม ผักชีกันไปเลย แกะมันสุดท้าย หอย จะแซ่บขึ้นอ่ะ เพิ่นน้อยใหญ่เลยอยากเหนียวหอยคาง มันหักอยู่บ่ บ่ แกะมันเหมือนกัน ฮะ ซื้อมาหา ซื้อมาหา ซื้อมาเห็นโลดบ่ได้แปลงเลย บ่หักอันนี้ บ่แยะ น้องมิกนี่กินหอยแล้วอย่าแต่แยะ กินหอยคางแรงไปนอนรถ เดี๋ยว คาง มันว่าอะไร แซ่บ แถวบ้านตำรวจส่วนหลายสิมีแต่หอยคางนี่แหละพี่น้อง หอยคางของหอยแครงตัวนี้แซ่บ หอยแครงเนาะ ราคามันถึงกัน โอเค ผมโลละ 400 200 แพง สามไส้ หอยแมงภู่บ่แพง แซ่บบ่หอยแมงภู่ แต่หอยคางน่ะ ถืกแน่ อยู่บ้านกูบัวโลละ 80 บาท หอยคาง มันเก็บเอาไว้ต้อนเนี่ย ยังไม่ใหญ่นะพี่น้อง หอยกี้น่ะ เหนียว หน่วยสัมปะมือ ไม่ของแซ่บ มาทอดอันนั้นมันใหม่แล้วก่อน มันเมื่อวานคือตำมือ เอาไว้ต้มเลยค่ะ ผัด เอามาย่าง ชุดนี้ต้องมาทอด เอามือมา พอแล้วน้องบิ๊ก มันก็ตามปลาเลื่อมเนี่ยเต็มเงินอย่าง ข่อยมาทอดกรอบมาผักขอโทษ สามปลาเลื่อมคืออะไร สามปลาเลื่อมง่อน 30 กีบ 30 กีบ เรียกว่าปลาบวยเป็นหยัง สิเอาง่าย มาอ่านดูครับ กินดู ตอนเช้ามาพี่ ตอนเช้ามาไม่ยาก เหนียว แค่เหนียวคน เชื้อห้องไห้มันเหนียว มันเป็นเลื่อนๆ เลื่อนๆ คือหมกข้าว ข้าวหาวกับเจ้าห้อง ยาเพิ่นบ้านนะ เพิ่นห้องว่าเชื้อห้องไห้ บางคนก็แล้วแต่ที่ฮ้อง บางคนฮ้องบงเดือนห้า อยู่วัดแล้วก็งัวแฮ่ๆ นี่แหละ เป็นไง ว่าเราเคยงัวแล้วเนี่ย ถือ เออ แชมป์ บ่มีใครกินหอยได้ ไปกินอะไรมาก หอย ครับผม หอยแครง หอยคาง หอยแมงภู่ หอยนางรม ไม่กินลุงพร หอยเชอรี่ กินแต่หอยเชอรี่กับหอยจุ๊บพี่น้อง กับกุ้ง กุ้งน้อย กุ้งฝอย ของแซ่บเนาะ กุ้งฝอย มันเห็ดอ่ะ หอยแมงภู่แซ่บ หอยแมงภู่แซ่บแซ่บ ช่วงว่า กินหลายแล้วแพ้ท้อง ข้าวต้มช่วงว่าสงกรานต์นี่เดี๋ยวกระสอบนี่หอยแมงภู่เมียน้องสั่งมา ไต่ขึ้นมาหาเลยแฟนน่ะ ที่นั่นคุณบอกเดินทางมื้ออื่น จะว่าจะแวะตอนเช้ากันหรอ ไปเที่ยวกัน แวะเที่ยวสวนสัตว์ก่อน ไปเบิ่งฮิปโปก่อน เอ้า จะฮิปโปเบิ่งฮิปโป ไปเบิ่งฮิปโปค่ะ ไปเบิ่งฮิปโป มันเด้ง เอ้ย เบิ่งมื้อแรกบอก แต่มันไม่ใช่งานเลย ชวนทัดอีกเลย ชวนทัด เขาเด็กบอก ไม่เป็นไรก็ แล้วก็ละ อ๋อ ที่ไปโคราช เขาเขียว เขาเขียว แม่เพิ่นว่า มาฮอดโคราชแล้วสิแวะพา มาเอาน้ำก่อน พาเที่ยวอันสวนสัตว์ก่อน ตามไปเบิ่งน้องลิงพุ้น หลายแท้ๆ จอดรถทะลุจักอีหยังอีหยัง ดงลิงเฮ้ย ทางจากเจอ คือเฮากับชีวิตยังบ่ดงลิง โอ้ย ห่านท่าในใส่ตาหน้าขึ้นนี่ ฉันบ่ได้หยัง เปิดกระตาเอา คันมันบ่เฮ็ดนักท่องเที่ยวใครอยู่เนาะ แต่มันเป็นแย่ง แย่งเพื่อนเล็กน้อยก็อุ้มลูกละ อุ้มลูกเล่นอยากเข้า ท่านประบัวสิแล่นหนีบ่ บอกว่าเท่มัน เท่มันก็บอกว่าทีละก้อน ทีละก้อน ว้าย มันโดดจับกระทงขนมโลก ว่าอย่างนั้นกินเบิดผู้โตแล้วเนาะ จะให้ตัวละก้อน ตัวละก้อนนั่นนี่นะ มันบ่แม่นติ เอาคือมันสิรู้จักความ เด็กก็ยังได้หลายแล้ว โอ้ย ไปก่อน สิมีหัวหน้าอยู่ได้คุม หัวหน้าใหญ่มันก็มีอยู่แล้ว เป็นหัวหน้าโต๊ะรถเข็นห้วยรอบหมดเลยจ้ะ แม่กดอยู่เกือบขาด โอ้ย ว่าชวนไปทางหน้าประแพงหนูเลย ไปเลย เมื่อไม่ได้ไปไทย แล้วค่อยจะเป่าปีใหม่ไม่หันแล้วหนู ฮะ จะไปเป่าปีใหม่ทั้งนั้นแหละ ไปไทย ปีใหม่คืออีหยัง ปีใหม่ไหน เขามาล้าง เขาหายบ่ เออ เขาขอแล้ว ให้ขอ เอาทางในผู้ได้เลย เอาโลด เราเฮ็ดมานั่นนี่เด้ เจ้าขอคือสิได้เนาะ ให้คุดขอ ว่าแล้วก็ว่าเลย ป้าบัวอัปเดตธุรกิจใหม่ลุงพรมื้อนี้พี่น้อง ก็มีพี่น้องหลายคน เม้นเข้ามาถามป้าบัวว่าได้ขอบ่ ได้เสียตำรวจบ่ ขอพี่น้องขอ ขอแล้ว ขอ ขอแล้ว เดินเรื่องตามกฎหมายปกติพี่น้อง แต่ว่าบ่แม่นลุงพรดอกพี่น้อง คนที่เป็นเจ้าของอันนี้แหละพี่น้อง เพิ่นเดินเรื่องเองเพิ่น โอ้ แต่ลุงพรบ่กล้ามาเฮ็ดดอก ลุงพรกับป้าบัวมีหน้าที่ให้ที่เพิ่นน่ะนะพี่น้อง ยืมที่ ยืมที่ แล้วเพิ่นยืมที่ป้าบัวกับลุงพร แล้วก็ให้ป้าบัวเป็นคนขายอาหารนั่นเองนะ ก็ได้สองฝ่าย แม่น ได้ทั้งสองฝ่าย คือบ่อนนั้นมันมีเจ้าของพี่น้อง แต่เพิ่นบ่มีบ่อน บ่มีที่ลงแค่นั้นแหละ ก็เลยมาลงอยู่นี่ มันบ่เป็นอันมุงแข่งขันใหญ่พี่น้อง มันเป็นบ่อนซ่อมขับไก่ธรรมดานี่นะ แต่ว่าเฮ็ดถูกต้องบ่ ขับไก่แค่มันเก่งกับขับบ่อนใหญ่ เฮ็ดถูกต้องจ้า เพิ่นเฮ็ดถูกต้องจ้าพี่น้อง พูดขัดครับ เพิ่นเฮ็ดถูกต้องเบิดทุกอย่าง เพิ่นว่าเพิ่นยื่นเรื่องขอคักแน่จ้า พวกเพิ่นดำเนินการกันได้โดนแล้วล่ะ แต่ว่า ลุงพรบ่ว่างเนาะ ลุงพรคาเฮ็ดสวน ลุงพร ก็เลยฮักก็ว่าง ก็เลยว่าตกลงกัน ก็เลยเฮ็ดในช่วงนั้นก็ลุงพรบ่ได้ค่อยมีเวลาปานใด วนแต่นำสวน ป้าบัวก็สิมาตอบคอมเมนต์ทางนี้เลยแหละ แล้วพี่น้องเฮาสิได้เข้าใจเนาะ คันเขียนตอบก็มันเป็นรายบุคคล ก็คือถ้าผู้ใดเห็นคลิปป้าบัวที่ถ่ายลุงพรนั่น ว่าธุรกิจใหม่ของเราน่ะก็คือเฮ็ดถูกต้องจ้า ถูกต้องตามกฎหมายทุกอย่างพี่น้อง ก็ฮอดตำรวจฮอดเมืองคือกัน บ่ได้ร้อยเอ็ดดอกจ้าพี่น้อง เขาเจ้าดำเนินการ มีแต่ลุงพรมาอันเอาที่ให้เพิ่นลง เพิ่นเช่าก็ว่าแม่นพี่น้อง คนเช่าที่ กับหนึ่งมาลุงพรก็มักแน่ มักเลี้ยงอยู่แล้ว เข้ากันเลยแม่นบ่ ก็เลยเข้ากันเลขที่ 11 เลยพี่น้อง สองมาแบบป้าบัวก็มาขายบัดนี้ เขาเจ้าก็เลยว่าให้เมียเจ้าน่ะขาย เขาเลือกเลย ดีแล้วเฮาก็เฝ้าสวนเนาะพี่น้อง เฮาก็บ่ได้ไปทางใด ก็เฮาก็ดึงลูกค้ามาหาเฮาพี่น้อง แต่มันก็บ่มีรายได้เข้าหาเจ้าของ ได้ 5 ได้ 10 ก็แต่ละมื้อก็ภูมิใจในสิ่งที่เฮาทำ นี่ก็ยังขายอยู่เนาะพี่น้อง แต่ว่าอาหารแรกของพวกอาจสิบ่ทันเฮ็ดข้าวกล้องดอกพี่น้อง เบิ่งก่อน ก๋วยเตี๋ยว สิเตรียมแต่ก๋วยเตี๋ยวอย่างเดียว ก๋วยเตี๋ยว กับน้ำเครื่องดื่ม เครื่องดื่ม เครื่องดื่มให้ครบ แบบพฤหัสแรกอาจย่านบ่มีคนมาหลายหั้นนะพี่น้อง หากก็เปิด มันก็เพิ่นก็บ่ทันได้ฮู้จักหลายเด้อพี่น้อง เบิ่งก่อน จักอันหลาย เบิ่งสถานการณ์ก่อนพี่น้อง ถ้าไผหิวก็คือให้มากินก๋วยเตี๋ยว กินเครื่องดื่ม ฟรีบ่ ฟรีบ่ เพราะว่าบ่ได้ไกล อยู่หลังบ้าน ย่าง 2 บาทเนาะ ค่อย 2 บาท ก็เฮาก็อันโต๊ะไปพูดอันหนึ่ง โต๊ะพับอันนี้ เดี๋ยวโต๊ะก๋วยเตี๋ยวไปวางก็คือไผหิวก็สั่ง แล้วก็ให้น้องบิ๊กน้องบอยยกไปให้อยู่หั่น เครื่องปรุงเครื่องหยังไปไว้พูน นั่งกินเบิ่งได้นะ นั่งกินเบิ่ง นั่งกินเบิ่งนั่นแหละ ขออนุญาตเปิดนะครับ สิประมาณนั้นพี่น้อง ป้าบัวเบิ่งซะก่อน ถ้าเพิ่นมากันหลายกับพฤหัสหน้าก็อาจสิมีข้าวกล้องบัดนี้เนาะ น้องบอยก็ขายเฝอเฮ้ย แม่ก็ขายข้าวกล้อง น้องบิ๊กก็ไปขายน้ำ นี่ก็ขายเครื่องดื่ม เอารถถีบนะ ผม 5 บาท มาเด้อเฮ้ย เฮ้ย นี่เขา เอาขึ้นมาค่ะ ฉลองนะป้าแชมป์ ล้างรถ ออกรถใหม่เฮ้ย ว้าว ล้างรถเมื่อนั้นซื้อรถดีนะ โอ้ยใช่ แฮวไว้ ห้องในใดเห็นว่าก็ดี ซื้อรถบ่มีรถไปโชว์แรกเอาเฮียนยังเข้ามากินข้าวอยู่ในบรรยากาศ มันล้มตะบิดน่ะ เออ บัดคำว่าพระเจ้าล้มยังว่า เท่าไหร่นะป้าแชมป์ 6,000 เรียกไปต่อน้ำลายอยู่ อันนั้นบ่ลดให้เนี่ย อยู่ดอก เออ ฮอนด้า เสียใหญ่นี่ชุดนี้ มันแตกแล้วยังวะ จะเฮิ่มบ่ได้ ลุงพรเราสิบ่ม ตักบ่มเลยตักบ่ม ตื้อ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 เอาไปแตกแล้ว สำหรับพระเจ้าจ้ะพี่น้อง พบกับบัว แล้วพบกันในคลิปหน้าจ้ะพี่น้อง ไปแล้วจ้า สบายดี สบายดีพี่น้อง นอนหลับฝันดีเด้อ